날씨 좋은 날 안산에 노지 캠핑으로 유명한 저수지가 하나 있는데 오늘은 거기로 가볼까 합니다. 대략 11시 40분쯤 고삼 저수지 도착 예정. 고삼 저수지에 갔는데 이미 많은 사람들이 와 있어서 차박할 공간조차 없었어요. 그래서 할 수 없이 다른 곳으로 이동 중입니다. 와, 지겠네. 아니 뭐 자리가 없어. 자리가 도대체 몇 시들 오는 거야 여기? 일단 가보고 없으면 집에 갑시다. 아 진짜 9시 반에 출발했는데 자리가 없으면은 도대체 몇 시에 들어오는 거야? 와, 지금 여기인데 여기도 장난이 아닌데? 너무 더워. 이거 뭐 한여름도 아닌데 거의 여름같이 덥네.
들깨가루 너무 뿌렸는데. 맛있네. 이건 너무한 거 아니냐고?